인생이라는 이름의 거대한 바다 위에 띄워진 작은 돛배 한 척은 언제나 집채만한 파도와 숨가쁜 싸움을 하며 위태로운 항해를 이어간다. 태어나는 순간 울려 퍼진 첫 울음소리부터 이미 시작된 이 여정은 잠시도 쉬지 않고 밀려오는 고통의 물결 속에서 중심을 잡으려 애쓰는 고단한 과정이다. 사람들은 저마다 무거운 욕망의 그물을 배 위에 가득 싣고 조금이라도 더 멀리, 조금이라도 더 화려한 보물이 숨겨진 섬을 찾아 안간힘을 쓰며 노를 젓는다. 하지만 갈증을 달래려 마시는 짠 바닷물이 목구멍을 더욱 타들어가게 만들 듯 채워도 채워지지 않는 집착의 불꽃은 배를 더욱 무겁게 짓누르며 깊은 심연으로 끌어내릴 뿐이다. 부처님께서는 이 끝이 보이지 않는 푸른 물결이 사실은 마음속에서 일어난 한 줄기 바람에서 시작된 거짓된 환상임을 일러주신다. 밖으로 향해 있는 눈동자가 거친 파도만을 쫓느라 정작 배 밑바닥에 생긴 구멍을 보지 못하는 것과 같아서 세상의 소란스러움에 귀를 빼앗긴 이는 자기 내면에서 들려오는 참된 평화의 노래를 결코 들을 수 없다. 늙어가는 육신은 낡아가는 돛과 같고 병드는 몸은 부서지는 선체와 같으나 그 배를 타고 항해하는 근본적인 성품은 단 한 방울의 바닷물에도 젖지 않으며 어떤 것엔 폭풍 후에도 흔들리지 않는 법이다. 검푸른 바다의 끝에 닿으려 할수록 평온은 멀어지고 오히려 거친 물결을 자신의 일부로 받아들이는 순간 비로소 거대한 파도는 고요한 수평선으로 찾아든다. 삶의 막다른 골목에서 마주하는 절망은 사실 어둠이 아니라 너무나 밝아서 눈이 부신 진리의 빛으로 들어가는 입구와 같다. 밖에서 구하던 모든 구원은 결국 허망한 물거품이며 스스로가 등불이 되어 내면의 심연을 밝힐 때 비로소 고해라는 착각의 바다는 순식간에 마르고 영원한 안식처가 그 모습을 드러낸다. 우리는 억지로 파도를 잠재우려 애쓰는 것이 아니라 파도가 곧 바다임을 깨닫고 그 흐름에 온몸을 맡기는 절대적인 항복에서 시작되는 신비로운 변화다. 세월의 강둑에 앉아 흘러가는 물결을 바라보면 그 위에 떠다니는 수많은 잎사귀들이 마치 우리가 평생 내 것이라 믿으며 움켜쥐었던 인연의 조각들처럼 보인다. 어떤 잎사귀는 화려한 색을 뽐내며 기세 좋게 떠내려가고 어떤 잎사귀는 이미 빛이 바랜 채 소용돌이 속에서 위태롭게 회전한다. 사람들은 이 덧없는 흐름 속에서 조금이라도 더 크고 화려한 잎사귀를 붙잡으려 손을 뻗지만 차가운 강물은 결코 그 손길에 머물러주지 않는다. 부처님께서는 우리가 겪는 모든 괴로움의 뿌리가 바로 이 흐르는 물결을 멈추려 하는 어리석은 손짓에 있다고 말씀하신다. 어린 시절에 초롱초롱하던 눈망울이 흐릿해지고 무거운 짐도 거뜬히 들어 올리던 어깨가 힘없이 처지는 것은 자연의 섭리가 우리에게 보내는 지혜로운 신호다. 그것은 이제 밖으로 향하던 시선을 거두어들여 결코 시들지 않는 마음의 뿌리를 돌보라는 무언의 가르침이다. 하지만 우리는 여전히 거울 속에 비친 낯선 노인의 얼굴에서 예전의 나를 찾으려 애쓰며 모래성처럼 무너져 내리는 육신의 그림자에 매달려 한탄하곤 한다. 굽이치는 강물을 거슬러 올라가려 할수록 숨은 가빠지고 팔다리는 저려오지만 강물의 흐름에 온전히 몸을 맡긴 채 하늘을 바라보는 이는 오히려 절대적인 평온 속에서 바다로 나아가는 법을 배운다. 진정한 위로는 세상이 주는 달콤한 사탕에 있는 것이 아니라 세상 모든 것이 변한다는 준엄한 진실을 정면으로 마주할 때 비로소 시작된다. 자식의 성공이 곧 나의 영광이고 재물의 축적이 곧 나의 안전망이라는 착각의 껍질이 깨어질 때 비로소 그 알맹이 속에 숨겨져 있던 본래의 자유가 빛을 발한다. 늙음은 추락이 아니라 산 정상에 올라 구름 아래의 세상을 굽어보는 고요한 휴식이며 병들면 세상과 맺었던 질긴 집착의 끈을 하나씩 놓아주는 거룩한 의식이다. 거센 풍랑이 배를 흔드는 목적은 배를 침몰시키기 위함이 아니라 배 안에 쌓인 썩은 짐들을 바다로 던져버려 배를 가볍게 만들기 위함임을 깨달아야 한다. 텅 빈 들판에 홀로 선 나무가 겨울바람을 온몸으로 받아내며 더욱 깊은 뿌리를 내리듯 고독이라는 이름의 찬바람은
우리 영혼의 찌꺼기를 걸러내고 오직 순수한 존재 자체만 남게 한다. 우리는 그동안 너무 많은 소음 속에 파묻혀 정작 자기 자신이 누구인지조차 잊어버린 채 살아왔다. 이제 거친 파도가 찾아든 고요한 수평선 너머에서 태어나기 전부터 이미 우리 안에 갖춰져 있던 영원한 생명의 빛을 마주할 준비를 해야 한다. 그것은 어떠한 고통의 바다도 단번에 마르게 할 수 있는 강력한 지혜의 태양이며 우리가 이번 생이라는 긴 여행을 통해 반드시 도달해야 할 유일한 목적지다. 인생의 거친 파도가 잠잠해지기를 기다리는 것은 마치 강물이 다 흐르기를 기다렸다가 길을 건너겠다는 어리석음과 같다. 파도는 바다의 생명력이 꿈틀거리는 모습일 뿐, 그 파도 하나하나에 이름을 붙이고 나의 괴로움이라 낙인 찍는 순간 평온의 언덕은 아득히 멀어진다. 부처님께서는 우리가 겪는 모든 고통의 실체가 사실은 단단하게 뭉쳐진 아집의 얼음덩어리임을 일러주신다. 따뜻한 지혜의 태양 아래 놓인 얼음이 녹아 물이 되면 비로소 대지로 스며들어 만물을 적시듯 나라는 고집을 녹여낼 때 비로소 우주라는 거대한 생명의 바다와 하나가 되는 장엄한 전환이 시작된다. 어둠이 깊을수록 작은 등불의 소중함을 알게 되듯 고통의 심연에 깊이 빠져본 이만희 비로소 평화의 참된 가치를 온몸으로 느낄 수 있다. 세상을 원망하며 밖으로 던졌던 분노의 화살은 결국 자신의 가슴으로 되돌아와 꽂히지만 그 화살을 스스로 뽑아 지혜의 꽃으로 바꾸는 과정은 오직 자기 내면에서만 이루어지는 성스러운 창조다. 세월의 흐름에 따라 낡아가는 육신을 보며 한탄하는 것은 마치 해 질녘에 길게 늘어진 그림자의 길이를 보고 자신의 키가 자라났다고 착각하는 것만큼이나 허망한 일이다. 그림자는 빛이 머무는 자리에 잠시 나타난 환영일 뿐, 빛 자체인 인간의 근본 성품은 결코 늙거나 병들지 않으며 세월이라는 가위로도 결코 베어낼 수 없다. 사람들은 저마다 마음이라는 창고에 과거의 유령들을 가득 가두어 두고 그것이 현재의 자신을 괴롭힌다며 눈물 짓는다. 이미 지나간 바람을 다시 붙잡으려 허공을 휘젓는 손길은 공허할 뿐이며 오지 않은 내일의 구름을 미리 걱정하며 오늘을 그늘지게 만드는 것은 스스로를 감옥에 가두는 행위와 같다. 진정한 평온은 모든 문을 활짝 열어젖히고 들어오는 바람을 그대로 맞이하며 나가는 바람을 붙잡지 않는 비어있는 마음에서 솟아난다. 텅 빈 방 안에 달빛이 가득 차듯 욕심의 찌꺼기를 깨끗이 비워낸 가슴에는 우주의 모든 축복이 저절로 흘러들어와 평온의 강물을 이룬다. 고통의 바다를 건너는 유일한 방법은 튼튼한 배를 만드는 것이 아니라 자신이 이미 바다 그 자체였음을 깨닫는 것이다. 바다는 파도가 쳐도 바다이며 폭풍우가 몰아쳐도 그 깊은 속살은 언제나 고요함의 정수를 간직하고 있다. 겉모양에 현혹되어 일렁이는 물결에 마음을 빼앗기지 않고 그 밑바닥에 흐르는 요지부동의 고요를 발견할 때 비로소 고해는 평온의 정원으로 변모한다. 의는 억지로 도달해야 할 목적지가 아니라 발밑에 찰랑이는 물결이 사실은 감로수였음을 깨닫는 짧고도 강렬한 각성의 순간에서 완성되는 영원한 안식이다. 잘 익은 과일이 스스로 껍질을 벗어던지고 씨앗의 진면목을 드러내듯 인생의 황혼에 선 이들은 평생을 단단한 껍질처럼 둘러싸고 있던 자아라는 허상을 내려놓아야 한다. 자신이 누구인지, 무엇을 소유했는지에 대한 집착은 마치 흐르는 강물을 병에 담아 영원히 간직하려는 무모함과 같다. 부처님께서는 이 세상에 변하지 않는 고정된 나란 존재하지 않으며 오직 인연의 바람을 따라 잠시 모였다 흩어지는 구름과 같은 현상일 뿐임을 일러주신다. 명예라는 이름의 화려한 옷을 입고 권력이라는 이름의 높은 단상에 올랐던 기억들도 결국은 저녁 노을과 함께 사라지는 연기처럼 공허한 그림자에 불과하다는 사실을 직시해야 한다. 진정한 깨달음은 밖을 향해 소리치는 거창한 외침 속에 있는 것이 아니라 자신의 내면에서 깊게 들려오는 침묵의 목소리에 귀를 기울일 때 비로소 찾아온다. 세상이 정해놓은 성공의 잣대에 자신을 맞추려 애쓰던 날카로운 긴장은 모든 것을 내려놓고
빈손으로 서 있는 무소유의 자유 앞에서 눈 녹듯 사라지기 마련이다. 텅 빈 찻잔이라야 새로운 차의 향기를 온전히 담을 수 있듯이 마음속에 꽉 들어차 있던 욕심의 찌꺼기를 깨끗이 비워낼 때 비로소 우주의 광활한 지혜가 그 자리를 대신 채우기 시작한다. 의는 무언가를 잃는 상실이 아니라 근원적인 충만함으로 돌아가는 장엄한 의식이며 낡고 좁은 집을 허물고 대질하는 거대한 집으로 이사하는 즐거운 여정과도 같다. 어둠 속에서 길을 잃고 헤매는 이는 오직 자신의 발등만을 바라보며 한탄하지만 고개를 들어 하늘을 보는 이는 수만 개의 별들이 자신을 비추고 있음을 발견하게 된다. 고통의 파도가 매섭게 몰아치는 이유는 그 파도의 힘을 빌려 피안의 언덕으로 빠르게 건너가라는 우주의 준엄한 손짓이다. 거친 물결은 배를 뒤집으려는 위협이 아니라 배 바닥에 달라붙어 항해를 방해하는 지저분한 집착의 이끼들을 씻어내고 더 넓은 바다로 나아가게 하는 강력한 동력으로 작용한다. 삶의 마지막 고비에서 마주하는 깊은 침묵은 더 이상 쓸쓸한 외로움이 아니라 온 우주와 소통하는 가장 깊은 대화의 시작임을 잊지 말아야 한다. 세월의 거울 앞에 선 이는 늙어가는 얼굴을 슬퍼할 것이 아니라 그 주름 사이사이에 깊게 새겨진 지혜의 나이테를 훈장처럼 여겨야 한다. 한 조각 구름이 허공에서 흩어지는 것이 푸른 하늘의 소멸이 아니듯 육신의 쇠락은 영원한 생명의 바다로 돌아가는 장엄한 귀환의 필연적인 과정일 뿐이다. 이제 밖으로 향하던 모든 감각의 문을 걸어 잠그고 내면의 심연 속에 깊이 간직된 본래의 평화를 마주해야 할 시간이다. 그곳은 어떤 고해의 거친 물결도 결코 닿지 않는 영원한 안식처이며 태어나기 전부터 이미 존재를 기다리고 있던 지극한 안심의 고향이다. 가을 산을 붉게 물들였던 단풍잎이 한 조각 바람에 몸을 싣고 낮은 곳으로 내려앉는 것은 패배가 아니라 대지라는 근원적인 품으로 돌아가는 가장 평화로운 이동이다. 평생 일구어온 삶의 터전과 애지중지 아끼던 소유물들 역시 시간이 지나면 손가락 사이로 빠져나가는 고운 모래알처럼 흔적도 없이 사라지기 마련이다. 부처님께서는 이 세상에 영원한 내 것이란 단 하나도 없으며 오직 인연이라는 실타래가 잠시 얽혔다 풀리는 과정 중에 잠시 머물다 가는 것뿐임을 일러주신다. 생의 끝자락에서 겪는 가장 큰 괴로움은 육신의 소멸이 아니라 평생을 나라고 믿어왔던 가짜 껍데기가 벗겨지는 과정에서 느끼는 상실감과 두려움이다. 하지만 낡은 옷을 벗어야 새 옷을 입을 수 있듯이 집착이라는 이름의 무거운 짐을 내려놓을 때 비로소 영혼은 깃털 같은 가벼움을 얻게 된다. 밖으로 향해 있던 욕망의 눈을 감고 고요히 내면의 심연을 들여다볼 때 그곳에는 생사라는 거친 파도에 단 한 번도 젖지 않은 금강석 같은 마음이 찬란하게 빛나고 있다. 많은 이들이 이 빛나는 보석을 자기 안에 품고서도 평생을 밖에서 깡통을 들고 구걸하던 거지와 같은 삶을 살아간다. 노을이 지는 마지막 길목에서 마주하는 침묵은 더 이상 쓸쓸한 외로움이 아니라 온 우주의 지혜가 소리 없이 내리는 눈처럼 가슴에 쌓이는 성스러운 충만함의 시간이다. 어둠이 깊어질수록 별빛이 더욱 선명해지듯 육신의 기운이 쇠잔해질수록 마음속의 등불은 더욱 밝은 빛을 내뿜어야 한다. 병들고 늙어가는 육신은 단지 잠시 빌려 입은 외투일 뿐이며 그 외투를 입고 있는 참된 주인은 결코 병들지도 늙지도 않는 법이다. 풍랑이 거셀수록 배의 중심을 잡아야 하듯 삶의 끝자락에서 만나는 온갖 고통의 물결 앞에서도 흔들리지 않는 요지부동의 마음을 세워야 한다. 그것은 억지로 참는 인내가 아니라 파도가 곧 바다의 놀이임을 깨닫고 그 흐름에 온몸을 내던지는 절대적인 믿음에서 나오는 평온이다. 이제 수평선 너머에서는 생과 사라는 구분이 무의미해지는 절대적인 하나의 세계가 펼쳐진다. 그곳은 태어남도 없고 죽음도 없으며 오는 것도 없고 가는 것도 없는 불멸의 바다다. 평생을 자신이라고 믿었던 이름과 형체는 그 바다 위에 잠시 맺혔던 물거품일 뿐이며 거품이 터져 다시 물로 돌아가는 것은 물의 입장에서 보면
아무런 손실이 없는 지극히 당연한 순리다. 마지막 숨을 내쉬는 그 순간은 허무한 끝이 아니라 모든 인연의 굴레를 벗어던지고 광활한 우주의 바다로 다시 합쳐지는 장엄한 해방의 순간이다. 어두운 밤바다에서 홀로 빛을 내뿜는 등대처럼 고독은 영원히 자신의 길을 잃지 않게 돕는 가장 정직한 이정표다. 사람들은 흔히 홀로 있는 시간을 두려워하며 그 빈자리를 타인의 목소리나 세상의 소음으로 채우려 하지만 이는 마치 밑빠진 독에 물을 붓는 것과 같이 끝없는 갈증만을 낳는다. 부처님께서는 소란스러운 군중 속에서도 마음을 안으로 거두어들여 고요의 뿌리를 내리는 자만이 비로소 세상이라는 거센 바람에 흔들리지 않는 자유로운 거목이 될 수 있다고 가르치신다. 늙음과 병듦이 가져다주는 고립감은 사실 영혼이 오롯이 자신과 마주할 수 있도록 우주가 마련해준 성스러운 공간이며 그 안에서 비로소 참된 평안의 싹이 튼다. 깊은 산속의 옹달샘이 아무도 보지 않아도 스스로 맑음을 유지하듯 외부의 평가나 보상에 기대지 않는 마음은 어떤 상황에서도 그 빛을 잃지 않는다. 평생 공들여 쌓아 올린 업적과 인맥이라는 성벽은 세월의 파도 앞에 속수무책으로 무너져 내리지만 그 성벽이 허물어진 자리에 비로소 가려져 있던 광활한 대지가 그 모습을 드러낸다. 눈에 보이는 것들은 모두 사라지고 변하지만 그 변화를 지켜보는 주인공의 눈은 결코 변하지 않는다. 이는 육신의 눈이 아니라 마음의 눈이며 그 눈을 뜰 때 비로소 고통의 바다는 잔잔한 호수로 변하고 더 이상 거센 물결에 휩쓸리지 않는 영원한 관찰자가 된다. 겨울 추위가 매서울수록 봄꽃의 향기가 더욱 진동하듯 인생의 고난은 영혼의 향기를 깊게 만드는 필연적인 연마의 과정이다. 고통은 피해야 할 재앙이 아니라 우리가 집착하고 있던 낡은 껍질을 깨뜨려 그 안에 숨겨진 진리의 보석을 꺼내기 위한 망치질과 같다. 그동안 거친 돌멩이와 같은 욕망을 보석이라 믿고 가슴에 품고 살아왔으나 시련이라는 연마석에 갈려나가는 것은 결국 가짜일 뿐이며 끝까지 남는 것이야말로 우리의 본질적인 생명이다. 모든 것을 잃었다고 느끼는 순간이 사실은 가장 순수한 자신을 되찾는 위대한 시작임을 깨달아야 한다. 저녁 안개가 대지를 부드럽게 감싸 안으며 세상의 경계를 허물 듯 깨달음의 빛은 나와 남, 삶과 죽음이라는 나뉘어 있는 장벽을 단번에 녹여버린다. 거센 물결이 일 때는 보이지 않던 달의 그림자가 수면이 고요해지면 비로소 온전히 비치듯 격정의 마음을 내려놓을 때 우리 안에 이미 와 있던 붓다의 미소가 선명하게 떠오른다. 이는 먼 미래에 도달할 천국이 아니라 지금 이 순간 숨 쉬고 있는 현존의 자리에서 발견되는 완벽한 구원이다. 그곳에서는 더 이상 건너야 할 바다도 도달해야 할 언덕도 없으며 오직 끝없는 고요와 평화만이 영원한 현재로 흐른다. 평생을 걸어온 길목마다 우리가 억지로 붙이고 다녔던 이름표들을 하나씩 떼어낼 때 비로소 존재의 참된 가벼움이 시작된다. 누구의 부모, 어느 자리의 주인, 혹은 성공한 이와 실패한 이라는 수많은 꼬리표는 사실 스스로의 목에 걸어둔 무거운 쇠사슬과 다름없었다. 부처님께서는 이러한 이름과 형체라는 허울이 마치 아지랑이와 같아서 붙잡으려 하면 사라지고 멀리하려 하면 다시 눈앞을 가리는 망상의 안개라고 일러주신다. 삶의 황혼에서 마주하는 진실은 그토록 지키려 애썼던 나라는 요새가 사실은 허공에 지은 사막의 신기루였음을 깨닫는 서늘하고도 명징한 각성이다. 숲속의 나무가 계절에 따라 잎을 갈아입듯 인간의 생애 또한 수많은 인연의 옷을 갈아입는 과정에 불과하다. 낡은 옷을 벗어던지는 것을 두려워할 필요가 없는 이유는 그 옷이 곧 몸이 아니기 때문이다. 우리는 그동안 빌려온 것들을 자신의 것이라 착각하며 그것을 잃을까 노심초사하며 살아왔다. 하지만 태어날 때 가지고 온 것이 없듯 떠날 때 가져갈 수 있는 것 또한 없다는 명백한 공의 법칙을 받아들이는 순간 가슴을 짓누르던 모든 근심은 한 줄기 바람에 흩어지는 낙엽처럼 가벼워진다. 진정한 부유함은 많이 소유하는 데 있는 것이 아니라
더 이상 소유할 필요가 없음을 깨닫는 자족의 평화에 있다. 폭풍우가 지나간 뒤에 숲이 더욱 짙은 향기를 내뿜듯 고통의 세월을 견뎌낸 영혼은 타인의 아픔을 자신의 것으로 껴안는 거대한 자비의 바다로 변모한다. 나만 아프고 나만 억울하다는 좁은 생각의 감옥에서 벗어나면 온 우주가 나와 함께 숨 쉬고 있으며 만물이 저마다의 무게를 견디며 빛나고 있다는 사실을 보게 된다. 이는 지식으로 얻는 이해가 아니라 고해의 파도에 온몸이 젖어본 이만이 가질 수 있는 깊은 공감의 눈물이다. 그 눈물은 자신의 상처를 치유할 뿐만 아니라 길을 잃고 헤매는 다른 인연들의 발등을 비추는 따뜻한 등불이 되어준다. 이제 거친 항해를 마치고 폭우로 돌아오는 배처럼 마음은 서서히 근원의 고요를 향해 닻을 내린다. 소란스러웠던 세상의 박수 소리와 비난의 화살들은 이제 수평선 너머로 아스라이 사라지고 오직 자신의 내면에서 울려 퍼지는 영원한 진리의 공명만이 가득해진다. 고해의 거친 물결이 사실은 우리를 평온의 언덕으로 밀어 올려주기 위한 자비로운 손길이었음을 깨닫는 순간 삶의 모든 조각은 비로소 하나의 완벽한 그림으로 완성된다. 그곳에는 더 이상 늙음의 슬픔도 죽음의 공포도 없으며 오직 본래부터 그러했던 지극한 평온만이 끝없이 펼쳐져 있을 뿐이다. 해가 서산 마루에 걸려 세상의 모든 그림자가 길게 늘어질 때 비로소 보이지 않던 길들이 선명하게 드러나기 시작한다. 평생을 앞만 보고 달려온 발걸음이 멈추는 그 자리는 허무의 낭떠러지가 아니라 비로소 자기 자신과 마주 앉는 거룩한 법당과 같다. 부처님께서는 육신이라는 그릇이 낡아 물이 새는 것을 슬퍼하지 말라고 하신다. 그릇은 깨어져 흙으로 돌아가지만 그 안에 담겼던 생명의 물은 하늘로 올라가 구름이 되고 다시 비가 되어 대지를 적시는 영원한 순환의 일부이기 때문이다. 늙어가는 얼굴의 주름은 거친 세상을 견뎌낸 훈장이자 이제는 모든 가면을 벗어던져도 좋다는 하늘의 허락이다. 사람들은 흔히 자신의 이름을 세상의 바위에 깊게 새겨 영원히 남기려 하지만 몰아치는 파도 한 번의 흔적도 없이 사라지는 것이 인간의 역사다. 하지만 바위에 새긴 이름은 지워져도 그 이름을 새기던 간절한 마음의 본질은 우주의 기억 속에 고스란히 저장된다. 우리가 평생 쌓아 올린 지식과 경험이라는 성벽이 허물어지는 순간 비로소 그 너머에 펼쳐진 광활한 자유의 들판을 보게 된다. 그것은 무언가를 배워서 얻는 것이 아니라 꽉 쥐고 있던 어리석은 생각의 끈을 놓아버림으로써 비로소 되찾게 되는 본래의 권리다. 어둠이 깊어 사방을 분간할 수 없을 때 밖에서 등불을 찾기보다 가슴 속에 이미 켜져 있는 지혜의 불꽃을 발견해야 한다. 인생의 거센 소용돌이 속에서 우리가 그토록 괴로워했던 이유는 파도를 잠재우려 했기 때문이지 파도를 타고 넘으려 하지 않았기 때문이다. 고통의 물결이 밀려올 때마다 그것을 밀어내려 애쓰는 대신 파도의 중심부로 깊이 잠겨 들어가는 침묵의 수행이 필요하다. 바다 깊은 곳은 어떤 폭풍우에도 미동조차 하지 않는 고요함이 지배하듯 우리 마음의 가장 깊은 곳에도 결코 깨어지지 않는 평화의 성지가 이미 마련되어 있다. 그곳은 태어날 때의 설렘도 죽을 때의 공포도 닿지 않는 영원한 안식의 자리이며 모든 분별과 차별이 사라진 채 오직 존재함 그 자체의 기쁨만이 흐르는 곳이다. 이제 세상을 향해 굳게 닫아 걸었던 원망의 문을 열고 들어오는 바람과 나가는 바람을 축복하며 맞이해야 한다. 나를 괴롭혔던 인연도 나를 기쁘게 했던 인연도 모두가 큰 바다의 물결이 잠시 일으킨 물보라였음을 깨닫는 순간 가슴 속 응어리는 눈 녹듯 사라진다. 그 사람은 누군가의 무엇이 아니라 그저 온 우주와 함께 숨쉬는 거대한 생명의 숨결 그 자체다. 마지막 숨을 내쉬는 순간은 촛불이 꺼지는 어둠이 아니라 작은 방 안을 밝히던 불빛이 창문을 넘어 우주 전체의 빛으로 확산되는 장엄한 축제와 같다. 그 빛 안에서는 삶도 죽음도 오직 하나의 아름다운 춤사위로 기억될 뿐이다.
태양이 지평선 아래로 가라앉으면 어둠이 찾아오는 것이 아니라 수만 개의 별들이 제 모습을 드러내는 광활한 우주가 열리는 것이다. 인생의 마지막 고비에서 느끼는 두려움은 사실 익숙한 집을 떠나기 싫어하는 마음일 뿐, 대문 밖에는 한 번도 상상하지 못했던 찬란한 평화가 기다리고 있다. 부처님께서는 태어남이 있어 죽음이 있는 것이 아니라 태어남과 죽음이라는 파도가 생명이라는 바다 위에서 잠시 일렁이는 것일 뿐이라고 일러주신다. 강물이 바다에 닿아 이름을 버리고 오직 짠맛의 바다로 남듯이 평생 지켜왔던 작은 나라는 이름표를 떼어낼 때 비로소 우주와 하나가 되는 절대적인 자유가 시작된다. 세월의 거친 바람에 깎여나간 바위는 그만큼 더 매끄러워지고 수만 번의 파도에 씻긴 조약돌은 보석보다 더 아름다운 빛을 낸다. 인간이 겪어온 고통의 세월은 사실 영혼을 닦아내는 연마의 과정이었으며 이제 그 닦인 거울 위에는 어떤 더러움도 묻지 않는 본래의 깨끗함만이 남아있다. 밖으로 향해 있던 욕망의 화살을 거두어들이고 내면의 심연으로 깊이 잠겨 들어갈 때 그곳에는 어떠한 폭풍우도 범접할 수 없는 영원한 고요가 흐른다. 이는 죽음 너머에 있는 것이 아니라 지금 이 순간 모든 분별의 마음을 내려놓는 찰나에 이미 곁에 와 있는 완성된 낙원이다. 이제 한 조각 구름이 푸른 하늘로 흩어지듯 삶이라는 긴 꿈에서 깨어나 본래의 얼굴을 마주해야 할 시간이다. 꿈속에서 겪었던 기쁨과 슬픔은 잠에서 깨어나는 순간 한 줄기 아지랑이처럼 사라지고 오직 잠을 자고 있던 주인공의 존재만이 또렷해진다. 늙음은 낡아가는 것이 아니라 지혜가 가득 차오르는 충만함이며 병들문 세상과 맺었던 마지막 집착의 끈을 풀어주는 거룩한 배려다. 모든 것을 비우고 빈손으로 서 있을 때 비로소 온 우주의 빛을 두 손에 담을 수 있는 무한한 부자가 된다. 인생의 마지막 숨결은 소멸이 아니라 우주의 숨결로 되돌아가는 장엄한 합류다. 촛불이 꺼지며 방안을 밝히던 빛이 창밖으로 번져나가듯 육신의 굴레를 벗어던진 영혼은 시간과 공간의 제약을 넘어 영원한 현재 속으로 스며든다. 그곳에서는 더 이상 나도 없고 너도 없으며 오직 거대한 사랑의 물결만이 끝없이 출렁인다. 고해의 바다를 건너 도달한 평온의 언덕은 다른 곳이 아니라 바로 지금 이 마음 속에 이미 존재하고 있었던 불멸의 고향임을 깨달으며 항해는 마침내 마침표를 찍는다. 폭풍이 지나간 자리에는 맑게 갠 하늘과 한층 깊어진 바다의 정적이 남는다. 인생이라는 긴 항해를 마친 영혼이 마주하는 것은 거창한 보상이나 화려한 낙원이 아니라 원래부터 그 자리에 있었으나 소란함에 가려보지 못했던 지극한 평온이다. 부처님께서는 고통의 바다를 건너는 일이란 다른 나라로 떠나는 여행이 아니라 제자리를 맴돌던 눈길을 거두어 본래의 집으로 들어가는 과정이라고 말씀하신다. 굽이치던 파도가 수평선 아래로 찾아들 때 비로소 바다는 자신의 진면목인 고요를 회복하고 온 우주의 달빛을 가슴에 품는다. 늙음과 병들미라는 거친 옷자락을 벗어 던진 존재는 이제 시간의 흐름조차 비켜가는 영원한 안식처에 닻을 내린다. 세상의 모든 인연은 저녁 안개가 거치듯 홀연히 사라지지만 그 인연들이 남긴 자비의 향기는 우주의 대기 속에 영원히 머물러 뒤를 따르는 이들의 길을 비춘다. 내가 누구였는지, 무엇을 이루었는지에 대한 마지막 집착마저 허공으로 날려보낼 때 비로소 인간은 개별적인 물방울이 아닌 거대한 생명의 바다 그 자체가 된다. 그곳에서는 더 이상 나눌 슬픔도 채워야 할 욕망도 없으며 오직 존재함 그 자체에서 뿜어져 나오는 무한한 충만함만이 빛의 파동으로 흐른다. 고해의 거친 물결이 사실은 이 장엄한 침묵의 세계로 우리를 이끌기 위한 지혜로운 연출이었음을 깨닫는 순간 삶의 모든 상처는 찬란한 보석으로 변모한다. 이제 모든 문을 활짝 열어두고 들어오는 바람과 나가는 바람에 온전히 몸을 맡겨야 한다. 생과 사라는 두 언덕 사이를 흐르던 강물은 이제 경계가 없는 절대적인 하나의 대양으로 흘러든다. 그곳은 태어나기 전부터 우리가 머물던 고향이며
모든 여행자가 결국 돌아가야 할 마지막 쉼표다. 텅 빈 들판에 달빛이 가득 차듯 자아라는 좁은 틀을 깨고 나온 영혼은 우주의 모든 별빛과 소통하며 지극한 자유를 만끽한다. 삶의 끝자락에서 마주하는 이 고요한 각성은 인생이라는 거친 연극을 끝내고 무대 뒤에 진실한 나로 돌아가는 가장 아름다운 작별이며 동시에 영원한 생명으로 다시 깨어나는 장엄한 축제다. 인생의 고통은 우리를 무너뜨리기 위함이 아니라 오직 진리만을 남기기 위해 불필요한 껍질을 태우는 불꽃이었다. 그 불꽃이 꺼진 자리에 남은 재는 대지를 거름지게 하고 그 위에서 다시는 시들지 않는 평온의 꽃이 피어난다. 거친 바다를 건너온 모든 발자국은 이제 파도에 씻겨 사라지지만 그 발자국이 지향하던 평화의 언덕은 언제나 우리 마음의 중심에 굳건히 서 있다. 이제 거센 물결을 찬미하며 고통조차 은총이었음을 고백하는 마지막 미소와 함께 항해는 지극히 평온한 마침표를 찍는다. 이는 사라짐이 아니라 만물과의 완벽한 합일이며 고해를 넘어선 자만이 누릴 수 있는 영원한 평안의 완성이다.